ప్రజల సమస్య వినగానే స్పందించిన విజయనగరం పార్లమెంట్ సభ్యులు కలిసెట్టి అప్పల నాయుడు నేరుగా క్షేత్రస్థాయికి చేరుకుని మరోసారి ప్రజల మనసులు గెలుచుకున్నారు. ప్రజా ఫిర్యాదుల కార్యక్రమంలో గరుడబల్లి గ్రామానికి చెందిన రైతులు తమ సమస్యలను ఎంపీ దృష్టికి తీసుకువచ్చారు. 3వ రైల్వే లైన్ నిర్మాణంతో వందలాది మంది రైతులు పొలాలకు వెళ్లే దారి కోల్పోయి తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నామని ఆవేదన వ్యక్తం చేశారు. అంతేకాకుండా గరుడబల్లి రైల్వే స్టేషన్ వద్ద ప్రయాణికుల రైలు నిలుపుదల, పునరుద్ధరణతో పాటు రైల్వే ఓవర్ బ్రిడ్జి ఏర్పాటు చేయాలని కోరారు. వినతి అందుకున్న వెంటనే ఎంపీ కలిసెట్టి అప్పల నాయుడు ఆలస్యం చేయకుండా గ్రామానికి బయలుదేరి వెళ్లారు. సమస్య ఉన్న ప్రాంతాన్ని స్వయంగా పరిశీలించి రైతుల ఇబ్బందులను క్షుణ్ణంగా తెలుసుకున్నారు. పరిస్థితి తీవ్రతను గుర్తించిన ఎంపీ అక్కడికక్కడే రైల్వే ఉన్నతాధికారులతో ఫోన్లో మాట్లాడి సమస్యను వివరించారు. రైతులకు న్యాయం జరిగేలా తక్షణ చర్యలు తీసుకోవాలని అధికారులను కోరారు. అలాగే జూన్ 17వ తేదీన భువనేశ్వర్లో జరిగే సమావేశంలో ఈ అంశాలను అధికారుల దృష్టికి తీసుకెళ్తానని హామీ ఇచ్చారు. ప్రజల సమస్యలపై వెంటనే స్పందించి క్షేత్రస్థాయిలో చర్యలు చేపట్టిన ఎంపీ కలిసెట్టి అప్పల నాయుడు చొరవపై స్థానికులు హర్షం వ్యక్తం చేస్తున్నారు.